హాయ్ ఫ్రెండ్స్, ఇవాల్టి వీడియోలో ఎయిర్ కూలర్ కెపాసిటర్, ఫ్యాన్ కెపాసిటర్, ఏ కెపాసిటర్ అయినా సరే ఎలా చెక్ చేయాలో తెలుసుకుందాం. వెల్కమ్ టు అన్లిమిటెడ్ జోస్ ఛానల్. ఇక్కడ మీరు గమనించినట్లయితే ఇది కూలర్ మోటార్. ఈ కూలర్ మోటార్కి మన కెపాసిటర్ వచ్చేసి 4 MFD అయితే సరిపోతుంది. అదే ఇది ఫ్యాన్ కెపాసిటర్ అనమాట. ఫ్యాన్కి అయితే మనము 2 MFD అయితే సరిపోతుంది. అంటే మన కూలర్కి అయితే 4 MFD సరిపోతుంది, ఫ్యాన్కి అయితే 2 MFD సరిపోతుంది. కెపాసిటర్ ఏదైనా చెక్ చేసే విధానం మాత్రం ఒకటే చూపిస్తాను చూడండి. ఇప్పుడు మనం ఫ్యాన్ కెపాసిటర్ ఎలా చెక్ చేయాలో చూస్తాము. కెపాసిటర్ ఏదైనా చెక్ చేసే విధానం ఒకటే. ఇది 2 MFD ఫ్యాన్ కెపాసిటర్ చెక్ చేస్తున్నాను. ఈ కెపాసిటర్కి 2 వైర్లు ఉన్నాయి. ఇప్పుడు ఈ 2 వైర్స్ తీసుకొని ప్లగ్లో పెట్టండి. ప్లగ్లో పెడితేనే మనకి ఇలా మంట ఫైర్ వస్తుంది. ఫైర్ వచ్చిన వెంటనే తీసేసి ఇలా ఒకదానికి ఒకటి టచ్ చేస్తే మళ్ళీ ఫైర్ వస్తుంది. అంటే ఇది కెపాసిటర్ అనేది పనిచేస్తుందని అర్థం. ఇది చెక్ చేసే విధానం. నెక్స్ట్ ఇప్పుడు కూలర్ మోటార్ కెపాసిటర్ చెక్ చేస్తాను చూడండి. దీనికి కూడా సేమ్ అంతే. ఏమంటే MFD వేరే ఉంటుంది. ఇది 4 MFD, అది 2 MFD. ఇది కూడా బోర్డులో ఇలా పెట్టేస్తాము. ఒక్కసారి ఫైర్ వస్తానే తీసేసి 2 వైర్స్ ఇలా టచ్ చేయండి. టచ్ చేస్తే సౌండ్ చూసారా, ఫైర్ వస్తుంది. అంటే ఇది వర్కింగ్ కండిషన్లో ఉందని, అంటే ఈ కెపాసిటర్ వర్క్ అవుతుందని అర్థం. ఇంకొకటి ఫ్రెండ్స్, మనము కెపాసిటర్ అనేది ఇలా పెట్టి బయటికి తీసిన తర్వాత ఈ వైర్స్ అనేది టచ్ చేయకుండా ఈ 2 వైర్లు టచ్ చేయండి. ఎందుకంటే ఒకవేళ టచ్ చేస్తే షాక్ కొడుతుంది, అందుకని చెప్తున్నాను సేఫ్టీ కోసం. ఇలా ఫైర్ వస్తే మనకు కెపాసిటర్ అనేది వర్క్ అవుతుందని. ఫ్యాన్ కెపాసిటర్, మోటార్ కెపాసిటరే కాదు, ఏ కెపాసిటర్ అయినా చెక్ చేసే విధానం ఇదే. ఇంకొక విషయం, మనకు ఫ్యాన్ మోటార్ స్పీడ్ కానీ కూలర్ మోటార్ స్పీడ్ కానీ తగ్గినట్లయితే ఈ కెపాసిటర్ వల్లనే అని అర్థం. అంటే ఈ కెపాసిటర్ ఫెయిల్ అయిపోతే మనకు స్పీడ్ అనేది తగ్గిపోతుంది. కాబట్టి ఈ కెపాసిటర్ చేంజ్ చేస్తే సరిపోతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఛానల్ ఫస్ట్ టైం చూస్తున్న వారైతే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.